가을 초입의 아침. 강원도 작은 마을은 밤새 내린 옅은 안개에 조용히 감싸여 있었다. 산기슭에 다소곳이 자리 잡은 마을은 잿빛 하늘과 차가운 솔내음 속에서 조용히 숨을 고르고 있었다. 그 풍경 한가운데 배종일 가족의 한옥은 오래된 시 한 구절처럼 고요히 서 있었다. 이끼 낀 기와 지붕에는 이슬이 내려앉아 있고 짙은 갈색 나무 기둥은 오랜 세월의 냄새를 머금고 있었다. 대나무 담장 너머로 들리는 참새 소리가 가을바람 소리에 얹혀 세상 모든 것이 마치 한 걸음만 내딛어도 멀리 울릴 만큼 조용했다. 종일 씨는 오래전에 이미 잠에서 깨어났다. 그는 늙은 소나무 그늘 아래 햇볕에 그을린 두 손으로 처마 끝에 놓인 오래된 나무 식탁을 조용히 닦고 있었다. 나무 위에 내려앉은 먼지를 조심스레 닦아내며 마치 저 먼 기억들을 어루만지듯이 밖은 여전히 옅은 안개가 자욱해 모든 것이 현실과 꿈의 경계에 놓인 듯 아련했다. 차가운 습기가 문틈으로 스며들어와 종일 씨의 희끗한 머리카락에 살짝 머물렀다. 그는 천천히 숨을 들이켰다. 솔내음, 흙냄새, 나이 들어가는 냄새, 그리고 오래된 기억들이 모두 어우러져 이 시골에서만 느낄 수 있는 특별한 향기를 만들어냈다. 매일 아침이 잔잔한 강물처럼 흘러가는 이곳에서 가을 아침은 언제나 마음을 한층 부드럽게 한다. 어디론가 사라져버릴 것 같은 이름 모를 소중함을 놓치고 싶지 않은 막연한 불안과 아쉬움이 가슴 한쪽에 스며든다. 집 처마 밑. 종일 씨는 세월의 빛바랜 다시룡 오래된 나무 탁자 옆에 조용히 앉았다. 그의 손길이 느릿하게 짙은 색 나무 표면을 따라가자 손끝 아래로 드러나는 나뭇결이 과거의 숨결처럼 은근히 전해졌다. 아마도 세상에서 나무만큼 지나온 모든 순간의 흔적을 묵묵히 품어주는 존재도 없을 것이다. 청춘의 열기로 남긴 작은 흠집들, 아침마다 올려놓던 찻주전자 아래 파인 자국, 외로웠던 밤 실수로 떨어뜨린 담배불의 자국까지 모두 이 탁자 위에 남아있다. 종일 씨는 조용히 미소를 지었다. 오래된 편지를 다시 읽는 사람처럼 세월이 한참 흘렀음을 느끼면서도 마음 한구석이 아직도 뭉클하게 젖어드는 그 미소였다. 그는 서두르지 않는다. 고운 사포로 탁자의 한쪽 모서리를 조심스레 다듬었다. 나무 가루가 가느다란 아침 햇살 속에서 조용히 흩날렸다. 탁자에 손을 댈 때마다 그는 자신의 삶 일부를 다시 만난다. 젊은 날 아내의 웃음, 아이가 휘익휘익 뛰어다니던 발소리, 장마철 비가 기와 지붕을 두드리던 소리까지 모든 것이 아직도 어딘가 남아있는 듯 그의 곁을 맴돌았다. 처마 밑 시간은 멈춰선 듯했다. 종일 씨와 오래된 나무 탁자, 그리고 조용히 스며드는 기억들만이 고요히 흘러갔다. 마치 소리 없는 가을 개울물처럼. 기와 지붕 아래 작은 부엌. 한옥자는 아직 어둠이 채 가시지 않은 이른 새벽에 조용히 일어났다. 가을 초입의 찬 바람이 창문 틈새로 스며들어오자 그녀는 어깨에 걸친 낡은 스웨터를 조금 더 여멀다. 전통 아궁이 위에 올려진 냄비에서는 미역국이 은은하게 끓고 있었다. 고소한 참기름과 간장의 향이 어우러져 부엌을 가득 메웠다. 그녀의 손길은 더없이 느리고 세심했다. 미역을 가늘게 썰어 넣고 소고기 조각을 풀어 넣으며 한 알 한 알 양념을 조심스레 더했다. 그 모든 과정이 오랜 세월 곁을 지켜준 남편에게 전하는 조용한 축복 같았다. 옆쪽에는 하얀 떡국떡이 파란 꽃문양 그릇에 가지런히 놓여 있었다. 단출하지만 따뜻한 풍경. 매년 이 자리, 이 집에서 두 사람은 크지 않은 생일상을 나눠왔다. 한 그릇 미역국, 약간의 떡, 그리고 서로를 향한 미소. 그것만으로도 세상 어떤 수고로움도 녹아내릴 듯했다. 부엌가에선 장작불이 조용히 타오르며 세월의 실타래를 조용히 풀어나갔다. 옥자는 문득 행복이란 결국 이런 순간에 있지 않을까 생각했다. 남편의 생일 아침을 위해 미역국을 끓이고
세월 따라 조용히 나이 들어가는 모습을 바라보는 것, 그리고 그 속에서 조용히 밀려드는 평온을 느끼는 것. 이슬이 아직 마르지 않은 마을 어귀. 은서는 낡은 배낭 하나를 메고 조용히 집으로 들어섰다. 오랜 시간 집을 떠나 있었던 배씨 부부의 외동딸. 그 오랜 그리움 끝에 마침내 고향 땅을 다시 밟게 된 것이다. 어린 시절의 추억이 구석구석 스며 있는 이곳으로 은서는 대문 앞에 잠시 멈춰서서 익숙한 처마와 이끼가 덮인 계단을 천천히 바라봤다. 그녀의 눈길에는 말로 다 설명할 수 없는 피로와 슬픔이 어른거렸다. 멀리서 돌아온 이만이 알 수 있는 무거운 마음, 홀로 버텨온 수많은 밤과 날들의 흔적이 그 어깨에 쌓여 있었다. 집으로 들어서는 한 걸음 한 걸음마다 현재의 고단함과 과거의 평온함이 교차했다. 은서는 억지로 미소를 띄우며 밝은 얼굴을 지으려 애썼지만 깊은 눈 밑 그림자는 오랜 출장이 남긴 불면의 흔적이었다. 하지만 그 순간 맑은 아침 공기와 함께 퍼지는 미역국 냄새, 떡국떡의 고소함, 오래된 부엌에서 들려오는 장작 타는 소리에 은서의 마음 한구석이 천천히 풀려갔다. 지친 마음 대신 오래된 그리움과 고향의 평온함이 서서히 자리 잡았다. 부모가 묵묵히 기다려준 이 집만이 주는 세상 어디에도 없는 안온함이었다. 은서는 깊게 숨을 들이마시며 멀리 산자락을 바라보았다. 그리고 나무로 된 대문을 조용히 어루만지며 이 평온한 순간을 마음 깊이 새겼다. 은서는 어머니가 이른 아침부터 준비해둔 연한 색깔의 한복을 갈아입었다. 단정하고 소박한 옷맵시에 작고 가는 어깨, 바람에 살랑이는 옷자락이 더해져 언뜻 보면 도시에서 내려온 어느 평범한 시골 딸처럼 보였다. 부드러운 한복천은 손목에 남은 자국을 은근히 가려주었다. 혹독한 훈련 끝에 남은 흔적, 그 아픔과 무게를 아는 이는 세상에 그녀 자신뿐이다. 걸음걸이도 몸짓도 조심스럽고 단아했지만 깊은 검은 눈동자 속에는 누구도 모르는 세계가 숨겨져 있었다. 명령이 떨어지는 순간의 긴장, 기습 훈련의 매서움, 한밤중에도 쉬이 잠들지 못하는 고단함이 오롯이 그 속에 담겨 있었다. 이 작은 강원도 마을에서 심지어 부모님조차 은서가 7갱7 특임단 중위계급장을 어깨에 달고 있다는 걸 알지 못했다. 이곳에서 그녀는 한없이 평범한 시냇가를 맨발로 뛰놀던 어린 소녀였다. 오직 이곳에서만 차갑고 날카로운 갑옷을 잠시 벗고 진짜 은서로 돌아갈 수 있었다. 약하고 사랑받고 싶고 가족의 품 안에서 하루쯤은 경계심 없이 숨 쉬고 싶다는 그런 평범한 소망이 그녀의 마음속에 고요히 번졌다. 지나가던 이웃들이 대문 앞에서 인사를 건네면 은서는 고개를 숙여 공손하게 대답했다. 그 따스한 말투와 미소만큼은 결코 전장에서 보여주지 않는 그녀만의 온기였다. 아무도 그 손이 총을 쥐었던 손인지 위기에서 동료를 지켜냈던 손인지 짐작하지 못했다. 초가을 옅은 햇살 아래 은서는 정말로 한 시골 마을의 딸, 오랜만에 집으로 돌아온 평범한 아이였다. 가족은 아침 햇살이 은은히 스며드는 작은 방에 둘러앉아 식탁을 함께했다. 초가을의 부드러운 빛 속에서 온 집안이 특별히 더 따뜻하고 포근하게 느껴졌다. 마치 세상 모든 근심이 저 문 밖에 내려놓아진 듯 고요하고 평화로운 시간이었다. 식탁 위엔 김이 모락모락 나는 미역국, 맑고 쫄깃한 떡, 그리고 소박한 나물 반찬이 가지런히 놓여 있었다. 종일 씨는 작은 생선살을 아내에게 챙겨주고 옥자는 딸의 그릇을 다시 정돈했다. 세 사람은 특별히 많은 말을 하지 않았다. 하지만 눈길을 나누는 그 짧은 순간마다 수많은 감정이 오갔다. 오랜 그리움, 소박한 걱정, 그리고 서로 곁에 있다는 데 대한 고마움까지. 집 밖 처마 밑에선 바람이 늙은 소나무 가지를 흔들고 작은 정원에서는 참새들이 지저귀며 논일었다. 그 소리와 따끈한 국물 냄새, 오래된 나무의 향기,
어머니가 막 빨아놓은 옷 냄새까지 은서가 오랫동안 간절히 그리워했던 집의 풍경이 온전히 퍼져 있었다. 참새 소리가 들릴 때마다 은서는 어린 시절을 떠올렸다. 아버지 무릎 위에 앉아 어머니가 들려주던 동화 속의 아침. 이제는 모두 흘러간 기억이지만 바로 이 순간 식탁을 둘러싼 세 식구의 조용한 시간이야말로 시간 속에서 간신히 건져 올린 작은 기적 같았다. 문틈 사이로 스며드는 가을바람은 여전히 부드럽게 들판을 지나 소나무와 참새의 노랫소리로 오늘 아침을 물들였다. 종일 씨는 딸을 바라보았다. 창문으로 스며드는 아침 햇살 아래 은서의 검은 머리카락 사이로 가느다란 흰 머리카락이 반짝였다. 마치 뜰에 내려앉은 이슬처럼 은은하게 빛났다. 가슴 한쪽이 조용히 저렸다. 그는 한편으론 자랑스럽고 한편으론 왠지 모를 쓸쓸함이 밀려왔다. 이렇게나 단단하고 강하게 자라준 딸이 자랑스러우면서도 세월의 흐름을 막을 수 없음에 마음이 먹먹해졌다. 흰 머리카락과 잔주름은 단순한 나이의 흔적이 아니라 어쩌면 그가 미처 알지 못했던 고단함과 아픔, 외로운 밤의 시간이 남긴 상처였다. 융득 은서가 어린 시절이 떠올랐다. 항상 찬란하게 빛나던 머리칼과 맑고 해맑던 눈동자. 지금의 딸은 어느새 조용하고 단단한 어른이 되어 또래보다 훨씬 더 많은 세월을 등에 짊어진 듯했다. 종일 씨는 마음속으로 속삭였다. 이 모든 고단함을 자신이 조금이라도 대신 짊어질 수 있다면, 딸이 조금 더 오래 어린아이로 남아줄 수 있다면 얼마나 좋을까. 그는 미소만 지었다. 아무 말도 하지 않고 따스한 눈길로 딸을 바라봤다. 말없이 전하고 싶었다. 네가 어디에 있든 시간이 흘러 머리가 하얗게 셀 때까지도 이곳엔 언제나 너를 기다리는 아버지와 어머니가 있다는 걸, 너는 절대 혼자가 아니라는 걸. 은서는 조용히 자리에서 일어나 낡은 배낭 속을 뒤적였다. 그녀는 부드러운 천에 곱게 싼 작은 나무 상자를 꺼내 아버지의 손바닥 위에 조심스레 올려놓았다. 진한 나뭇결이 아침 햇살에 은은히 빛나고 그 결마다 세월의 강이 흐르는 듯했다. 아버지, 이거 부대에서 제가 직접 만든 거예요. 그녀는 낮고 수줍은 목소리로 말했다. 크고 값진 선물은 아니었다. 네모 반듯한 나무 상자. 그저 그런 물건이었지만 깎고 다듬을 때마다 은서는 집을, 가족을, 아버지를 생각했다. 밤마다 산골짜기 바람소리와 초소의 발자국에 둘러싸인 채 조용히 손을 놀렸던 그 시간들이 담겨 있었다. 종일 씨는 상자를 들어 손끝으로 천천히 어루만졌다. 작은 상자에 담긴 정성과 사랑, 딸의 손길이 온전히 느껴졌다. 그는 은서를 바라보았다. 고맙다는 말을 하고 싶었지만 가슴에 차오른 벅참이 목을 막아 끝내 말이 나오지 않았다. 대신 길게 숨을 내쉬며 딸의 눈을 조용히 바라봤다. 은서는 조심스레 고개를 숙였다. 아버지의 시선을 마주하기엔 가슴이 먹먹했다. 머릿속엔 긴 군생활 동안 쌓인 외로움. 집이 그리워 울컥했던 밤들이 스쳐갔다. 매번 망치질을 할 때마다, 땀에 젖은 손바닥마다 그녀는 집을 떠올렸다. 아버지와 어머니, 그리고 저 오래된 한옥의 가을 풍경을. 이 상자는 단순한 나무 상자가 아니었다. 은서의 마음 한 조각, 그리움과 미안함, 함께하지 못한 세월에 대한 조용한 사과이자 다짐이었다. 이 강원도 마을에서 배씨 집안의 은서가 사실 특수부대의 전투원이라는 사실을 아는 사람은 아무도 없었다. 수많은 위험과 죽음의 경계선을 넘나들었던 그녀임을 마을 사람들은 전혀 짐작하지 못했다. 이따금씩 고향에 돌아올 때마다 그저 조용하고 작은 체구의 딸, 깊은 눈동자에 머나먼 생각을 담고 있는 아이로만 보았다. 마을 어른들은 늘 말했다. 저 아이는 어릴 때부터 남달랐지. 늘 말수도 적고 겉으로는 아무 표정도 없었어. 마을에 돌아올 때면 은서는 대체로 뜰이나 도랑가에서 어머니 일을 도와주고 오래된 소나무 아래 혼자 앉아 멀리 산을 바라보곤 했다. 누구에게도
깊은 속마음을 털어놓지 않는 아이였다. 또래 아주머니들과 언니들은 종종 수군거렸다. 도시에서 무슨 일을 하길래 저렇게 말이 없고 힘들다는 소리도 한 번 안 해? 그럴 때마다 은서는 조용히 미소만 지었다. 그들이 상상할 수 없는 세계, 죽음과 마주한 순간들, 침묵 속에 삼켜진 외로움을 말로 풀어낼 길이 없었다. 그래서 모두의 눈에 은서는 내성적이고 살짝 거리를 두는 아이였다. 그 온화한 미소 뒤에 얼마나 큰 외로움과 상처가 숨어 있는지 아무도 알지 못했다. 그래도 가족만은 모든 걸 알지 못해도 끝없이 너그럽고 조용히 감싸주는 사랑으로 그녀를 품어주었다. 오래된 소나무처럼 묵묵히 곁을 지키며 네 계절 내내 변함없이 딸을 감싸 안았다. 식사가 한창일 때 고요하고 화목했던 분위기를 깨뜨리는 소리가 들려왔다. 일찍한 희입을 키선니 기마요넨 니디디오. 낯선 젊은이들의 크고 거친 목소리가 함께 섞여 들어왔다. 창문 틈 사이로 은서는 자갈길을 달리는 타이어 소리와 저마다 웃고 떠드는 시끄러운 목소리, 빈 병이 부딪히는 소리를 뚜렷이 들을 수 있었다. 술 냄새가 바람을 타고 방 안까지 스며들었다. 그들은 마을 입구에 있는 허름한 막걸리집 앞에 멈춰섰다. 평소엔 노인들 몇 명이 소박하게 술잔을 기울이던 곳, 이렇게 왁자지껄한 적은 없었다. 가족 모두 순간 조용해졌다. 종일 씨의 젓가락도 허공에서 멈췄다. 옥자는 잔걱정스러운 표정으로 딸을 한번 바라보고 다시 밖을 힐끔 내다봤다. 누구도 말은 꺼내지 않았지만 익숙한 공간을 비집고 들어온 불길한 기운을 모두가 느끼고 있었다. 은서는 조용히 숟가락을 내려놓고 귀를 기울였다. 낯선 소음이 초가을 아침의 정적을 뒤흔드는 순간 그녀의 마음 한구석에도 왠지 모를 불안감이 살짝 피어올랐다. 평화로운 마을에 이름 모를 찬바람이 스며드는 느낌이었다. 낯선 젊은이들은 얼굴이 술기운으로 붉게 달아오른 채 마을 어귀에서 계속 떠들고 장난을 쳤다. 그들의 큰 목소리는 오래된 담벼락 사이로 울려 퍼져 아침 참새 소리마저 삼켜버렸다. 한 명이 오토바이를 요란하게 몰며 마을 입구에 자리 잡은 고찰, 고사의 대문 앞으로 핸들을 확 꺾었다. 절 입구에 놓여 있던 향로, 마을 사람들이 평소 무사 안녕과 풍년을 기원하며 향을 올리던 그 향로가 쾅소리와 함께 쓰러져 구르고 말았다. 뜨거운 향재가 하얗게 흩어져 찬 새벽 공기 속으로 날렸다. 잠깐의 침묵, 곧이어 젊은이들의 비웃음과 킬킬대는 소리가 다시 번졌다. 그들은 자신들이 마을에서 가장 신성하게 여기는 곳을 건드렸다는 걸 전혀 모르는 듯했다. 대대로 이어져 온 영혼의 안식처. 마을 사람들이 고향에 돌아올 때마다 조용히 절을 올리던 그 자리를 은서는 집안에서 그 모든 광경을 조용히 지켜보았다. 순간적으로 마음이 차갑게 식어갔다. 아버지 눈가에 서린 분노와 어머니의 걱정스러운 인상이 동시에 보였다. 이 마을에서 절과 향로는 단순한 상징이 아니라 수많은 기억과 시간, 고된 삶 끝의 기도가 담긴 곳이었다. 작은 혼란이라 해도 낡은 나무에 남은 상처처럼 쉽게 지워지지 않는 법이다. 소나무 그늘이 드리운 마을길, 매일 아침 장바구니를 들고 장에서 돌아오던 이웃 할머니가 조용히 길을 걷고 있었다. 주름 깊은 얼굴엔 오랜 세월의 삶이 고스란히 새겨져 있고 손에는 방금 산 채소가 담긴 바구니가 들려 있었다. 그때 술에 취한 젊은이 무리가 아무런 거리낌 없이 할머니를 밀치며 지나갔다. 한 명은 일부러 바구니를 건드려 채소가 땅에 흩어지고 바구니까지 구석에 나뒹굴었다. 할머니는 순간 걸음을 멈췄다. 두려움이 깃든 눈으로 주위를 바라봤지만 누구 하나 나서서 도와주지 않았다. 마을 사람들은 멀찍이서 바라볼 뿐 선뜻 나서지 못했다. 어떤 이는 아이의 손을 잡고 재빨리 집으로 들어가고 어떤 이는 괜히 문을 닫았다. 모두가 위험해 보이는 낯선 이들과 엮일까봐 망설였다.
그 두려움과 불안은 금세 온 마을을 조용히 뒤덮었다. 결국 아무도 나서지 않는 가운데 할머니는 떨리는 손으로 땅에 떨어진 채소를 하나하나 주었다. 눈시울이 붉어졌지만 그저 꾹 참으며 조용히 허리를 숙일 뿐이었다. 초가을 차가운 바람과 함께 무력감과 서러움이 마을 구석구석까지 스며드는 듯했다. 인선은 조용히 자리에서 일어섰다. 가족들 사이에 아무 말도 아무 소리도 없었다. 바깥에서 벌어지는 어지러운 풍경이 마침내 그녀 마음속 깊은 선을 넘은 순간이었다. 평소엔 온화하고 멀게만 보이던 그녀의 눈빛이 그 순간만큼은 담담하면서도 차갑게 빛났다. 정의감과 연민이 망설임을 뛰어넘은 눈빛이었다. 은서는 서두르지도 분노하지도 않았다. 그녀의 발걸음은 조용하지만 단호했고 장대비를 머금은 호수처럼 잔잔했다. 가족 누구도 그녀를 막지 못했고 은서의 작고 단단한 뒷모습만이 문을 나서며 희미한 가을 햇살 속에 스며들었다. 그녀는 낯선 젊은이들 쪽으로 천천히 걸어갔다. 마치 이 마을 전체를 짓누르던 무거운 공기를 가르며 한 걸음 한 걸음 나아갔다. 심장은 천천히 그러나 확고하게 뛰었다. 마치 어린 시절 외롭고 고된 훈련소의 새벽길, 혹독한 시간 속에서 만들어진 용기와 아픔이 그 발끝에 실려 있었다. 그 순간 그녀는 더 이상 연약한 소녀가 아니었다. 마을에서 유일하게 바람을 마주하고 이 평온을 해친 어둠을 정면으로 응시할 수 있는 사람이었다. 무리 중 한 명이 술 기운이 가시지 않은 얼굴로 은서를 보며 비웃듯이 눈썹을 치켜 올렸다. 그의 입가에는 거만함이 어렸다. 한껏 멋을 부리며 거칠게 말했다. 야, 이 마을 딸내미가 왜 이렇게 용감해? 여기선 우리한테 대들 사람 없겠지? 그의 말에는 노골적인 경멸과 조롱이 담겨 있었다. 멀찍이서 지켜보던 마을 사람들은 더 고개를 숙이고 조용해졌다. 한마디 한마디가 은서뿐 아니라 이 평화롭던 시골 마을의 자존심까지 찢어내는 듯했다. 하지만 은서는 눈 하나 깜빡이지 않았다. 곧고 단단하게 선 채 젊은 남자를 정면으로 바라봤다. 그녀의 시선은 잔잔하면서도 겨울 계곡물처럼 차가웠다. 상대의 조롱, 경멸, 그리고 은근한 폭력이 스며든 말이 그녀를 흔들거나 두렵게 하지 못했다. 은서의 마음에는 그동안 수없이 마주했던 위험한 순간들, 훈련소에서 견딘 치열함, 악의와 정면으로 맞섰던 기억이 스쳤다. 경멸과 외면, 그 모든 차가움이 오히려 그녀의 내면을 더욱 단단하게 만들어 주었다. 비웃음과 적대적인 시선이 둘러싸인 가운데서도 은서의 표정에는 전혀 흔들림이 없었다. 그녀는 천천히 한 걸음 다가가 도발하지도 물러서지도 않는 거리에서 그 청년을 똑바로 바라봤다. 그리고 아주 조용하고 맑은 목소리로 물었다. 무엇을 도와드릴까요? 짧은 질문 한마디. 그러나 그 안에는 누구도 흔들 수 없는 침착함이 담겨 있었다. 두려움도, 불안도, 분노도 전혀 없었다. 오직 흔들림 없는 신념과 단단한 자기 확신만이 은서의 눈동자에 머물렀다. 시골 마을의 험한 언사쯤은 그녀가 감당해온 고된 시간에 비하면 아무것도 아니었다. 그 말에 잠시 젊은이들의 기세가 꺾이는 듯했다. 도발도 아니고 무시도 아니며 오히려 이 공간을 온전히 자신의 것으로 만든 여유가 있었다. 은서의 눈빛에는 단 하나의 두려움도 없었다. 그저 맑고 고요하게 가을 호수처럼 반짝일 뿐이었다. 은서의 차분한 질문에 젊은이들은 오히려 더 크게 비웃었다. 그들의 웃음소리는 매캐하고 날카로웠다. 약한 시골 소녀 하나쯤은 겁도 없이 자신들에게 맞서본다고 생각하며 더 조롱하고 깔보는 기색이 역력했다. 그중 한 명, 덩치가 큰 청년이 앞으로 성큼 다가왔다. 그는 손을 번쩍 들어
은서를 가리키며 위협적으로 소리쳤다. 네가 뭔데 여기서 잘난 척이야? 이 마을에서 우리 맘대로 못할 게 뭐 있어? 꺼져. 괜히 건드리면 너만 다친다. 시골 계집의 주제에 술기운의 눈빛이 더욱 매서워졌고 목소리에는 노골적인 위협이 섞여 있었다. 뒤에 서 있던 친구들도 모두 박장대소했다. 그들의 거친 소음은 마을의 공기를 더욱 무겁고 답답하게 만들었다. 몇몇 마을 사람들은 담장 뒤에 숨어 걱정스러운 시선으로 바라볼 뿐 누구도 감히 다가서지 못했다. 그 순간 마치 세상이 모두 등을 돌린 듯 했지만 은서만은 혼자 그 소용돌이 속에 꿋꿋이 서 있었다. 마을을 뒤흔드는 거친 소란 속에서 그녀의 그림자만이 오히려 또렷하게 드리워졌다. 누구도 그 순간을 제대로 보지 못했다. 단지 연한색 한복 치마자락이 번개처럼 앞으로 튀어나가는 것만이 보였을 뿐이었다. 은서는 단 한 번의 날렵하고 단호한 움직임으로 상대의 손목을 단단히 붙잡았다. 가벼운 손동작에 건장한 청년의 몸이 그대로 무릎을 꿇었다. 그의 얼굴엔 고통과 당황함이 동시에 떠올랐다. 방금 전까지 깔깔거리던 무리들도 한순간에 얼어붙었다. 숨소리조차 들리지 않았다. 마을 담장 너머에 숨었던 이들도 놀라서 눈을 크게 떴다. 작고 맑은 소녀가 한순간에 힘센 젊은 남자를 제압하는 장면은 누구도 상상하지 못한 일이었다. 순식간에 헛기침도 외침도 모든 소리가 멈췄다. 딱 떨어지는 동작 하나에 허튼 힘도 거친 소리도 필요치 않았다. 초가을 바람만이 여전히 소나무 사이로 스쳐 지나갔고 사람들의 시선은 모두 은서에게로 쏠렸다. 똑바로 선 그녀의 모습, 상대의 손목을 놓지 않은 그 단단한 손끝이 말해주고 있었다. 이 마을에서 부당함은 결코 쉽게 지나가지 않는다는 것을. 남은 젊은이들은 거의 얼어붙은 듯 했다. 두 눈을 크게 뜨고 한 발 두 발 뒷걸음질 치며 불과 몇 분 전의 오만한 표정은 온데간데 없었다. 그들의 자신감과 허세는 온데간데 없이 사라지고 그 자리에 남은 건 당혹과 두려움 뿐이었다. 누군가는 말을 더듬으며 무언가를 중얼거렸고 또 다른 누군가는 무슨 일이 벌어진 건지 도무지 이해하지 못한 채 멍하니 서 있었다. 어떻게 저렇게 작은 체구의 여자가, 그것도 한복을 곱게 차려입은 시골 아가씨가 건장한 사내를 순식간에 제압할 수 있는지 아무도 알 수 없었다. 그들은 서로를 바라보다가 등 뒤로 바짝 밀려나며 어느새 서로의 팔을 움켜잡았다. 은서가 조금이라도 더 다가오기만 하면 모두 뿔뿔이 달아날 기세였다. 방금 전의 비웃음은 이제 떨리는 속삭임으로 바뀌었다. 주위 공기는 한층 더 무거워졌다. 숨소리마저 느려지고 오직 소나무 사이로 스며드는 가을 바람 소리만이 예전 그대로였다. 이 낯선 이방인들에게 불안과 낯선 공포가 서서히 번져갔다. 시골의 작은 마을, 그저 연약해 보였던 소녀 하나가 이토록 쉽게 그들의 오만함을 깨뜨릴 줄은 꿈에도 몰랐다. 긴장감이 짙게 감도는 가운데 마을의 연로한 어르신 한 분이 떨리는 걸음으로 다가왔다. 하얗게 센 머리카락, 마른 체구에 모두가 평소 존경하던 분이었다. 어르신의 목소리는 쉰 듯 낮았지만 절절한 걱정이 담겨 있었다. 얘들아, 그만 좀 해라. 다 같은 마을 사람인데 무슨 일 있으면 천천히 말로 풀지. 싸울 거 뭐 있냐. 그 눈길엔 애원과 두려움이 섞여 있었다. 은서가 위험에 빠질까봐, 혹시라도 마을에 더 큰 화가 미칠까봐. 그는 자신이 무엇을 어떻게 할 수 있을지 몰랐지만 그저 말을 건네며 조심스레 사태가 가라앉기를 바랐다. 은서는 그런 어르신을 돌아보며 미소를 띠고 고개를 살짝 숙였다. 걱정 마세요. 할아버지, 괜찮아요. 그냥 이분들이 뭘 필요로 하는지 묻고 싶었을 뿐이에요. 그녀의 미소는 온화했고 모두의 마음을 조금이나마 놓이게 했다. 하지만 그 눈빛은 흔들림 없는 단호함이 함께 깃들어 있었다. 은서는 마을 사람들에게 두려움에만 머물지 말라고,
억울함 앞에서 언제나 물러서야만 하는 건 아니라는 걸 조용히 일깨우고 싶었다. 그녀의 침착함과 다정한 말 한마디가 그 순간 마을 전체를 지켜주는 든든한 벽처럼 느껴졌다. 마을의 이장님, 쉰이 훌쩍 넘은 나이에 세월의 풍상을 머금은 누런 외투를 입은 분이 인파를 뚫고 앞으로 나왔다. 그의 눈에는 놀람과 경계심이 동시에 스쳤다. 이렇게 놀라운 일을 벌인 젊은 여인을 한 번 더 확인하려는 듯한 표정이었다. 그는 은서 앞에 멈춰서 조심스럽고도 단단한 목소리로 물었다. 자네, 누구 집 딸이야? 어디서 공부했길래 이렇게 당차냐? 순간 모두의 시선이 은서에게 쏠렸다. 궁금증, 감탄, 경이로움이 뒤섞인 눈빛이었다. 은서는 조용히 고개를 숙였다. 목소리는 담담하면서도 한없이 겸손했다. 저는 그냥 배신의 딸이에요. 부모님 도우러 잠시 내려왔을 뿐 별다른 건 없어요. 간단하고 단호한 그 대답에는 그녀의 삶이 고스란히 녹아 있었다. 오랜 시간의 훈련도 자신의 사연도 내색하지 않았다. 마치 자신도 이 마을의 평범한 딸, 평범한 사람이라는 듯 은서의 말은 조용히 퍼져나갔다. 마치 가을 끝자락의 바람처럼 주변 사람들의 마음도 어느새 차분히 가라앉게 했다. 모든 소동이 잠잠해진 후 마을 구석구석에선 속삭임이 퍼져나갔다. 골목마다, 담장 너머마다 사람들은 조심스레 입을 모았다. 나이든 어르신은 고개를 끄덕이고 아주머니들은 서로 귓속말을 주고받았다. 아이들은 골목 끝까지 은서의 뒷모습을 눈이 동그래져 쫓아봤다. 저 조용한 애가 오늘은 어떻게 저렇게 용감하게 깡패들 앞에 나섰지? 한 노인은 혀를 찼다. 늘 말도 없고 얌전하던 애가 속에 그렇게 단단한 줄 몰랐네. 또 다른 이웃이 숨죽여 말했다. 감탄과 경의, 약간의 두려움과 놀람이 작은 마을을 잔잔히 스며들었다. 부러움, 존경, 의심이 한데 어우러져 가을 바람과 함께 퍼져나갔다. 하지만 무엇보다 오늘 은서의 용기는 마을 사람들 마음에 잔잔한 용기와 희망을 심어주었다. 누군가 단 한 번 용기를 내어 일어설 때 비로소 모두가 두려움을 이겨내고 제 자리를 찾게 된다는 것을 은서가 몸소 보여준 셈이었다. 늘 말 없고 소박하던 그 소녀가 어느새 이 마을의 자존심과 용기의 상징이 되어 있었다. 종일 씨는 처마 밑에 앉아 딸의 뒷모습이 골목 저편으로 사라지는 것을 조용히 바라봤다. 가슴 한쪽이 뭉클하면서도 또 한쪽은 아릿하게 걱정으로 저려왔다. 은서가 깡패들을 담담하게 마주하는 모습을 보면서 그동안 자신도 몰랐던 딸의 삶과 시간에 대해 생각했다. 아직도 밤이면 어둠을 무서워하던 어린 딸이 생각났다. 늘 아버지 곁에 안겨야 겨우 잠이 들던 그 시절. 그런데 이제는 누구보다 용감하게 위험 앞에 서는 딸이 되어 있었다. 그 강인함이 오히려 아버지의 마음을 더 불안하게 했다. 그 단단함 뒤에는 얼마나 많은 상처와 외로움이 숨어 있을지 생각할수록 마음이 무거워졌다. 종일 씨는 묻고 싶었다. 바깥 세상에서 어떻게 지내는지, 딸이 왜 이렇게 달라졌는지, 언제부터 저 눈빛에 슬픔이 깃들었는지. 하지만 그는 결국 아무 말도 하지 않았다. 거칠고 거센 손으로 오늘 아침 은서가 건넨 나무 상자의 뚜껑을 천천히 어루만질 뿐이었다. 어쩌면 모든 질문은 이미 그 침묵 안에 담겨 있었는지도 몰랐다. 그 순간 아버지는 그저 딸이 평안하길, 다시 어린 시절처럼 아무 걱정 없이 곁에 머물러 주길 조용히 바라고 또 바랐다. 조금 전까지만 해도 떠들썩하고 거칠었던 젊은이들은 이제 완전히 기가 꺾인 모습이었다. 그들은 더 이상 아무 말도 하지 못했다. 은서나 마을 사람들과 눈도 마주치지 못했다. 한순간의 침묵 속에서 그들의 허세와 가짜 용기는 모래성처럼 무너졌다. 남은 건 두려움과 쪼그라든 자존심뿐이었다. 가장 먼저 한 명이
뒷걸음질 치며 고개를 푹 숙였다. 나머지도 조용히 그 뒤를 이었다. 자갈길을 밟는 발소리, 오토바이 시동 거는 소리만이 쓸쓸하게 울렸다. 방금 전의 소란과는 전혀 어울리지 않는 낯선 소음이었다. 그들은 누구 하나 뒤돌아보지 않았다. 은서의 차갑고 침착한 눈빛, 그리고 마을 사람들의 조용한 시선을 다시 마주할 용기가 없었기 때문이다. 아니, 어쩌면 그 순간 자신의 두려움과 초라함을 다시 마주하는 것이 두려웠는지도 모른다. 그렇게 그들의 모습이 언덕 너머로 사라졌다. 강원도의 작은 마을에는 고요하고 숨 고르는 듯한 아침이 다시 찾아왔다. 모든 소란이 가라앉자마자 옥자 어머니는 서둘러 딸에게 달려갔다. 주름진 손이 떨리며 은서의 손을 꼭 붙잡았다. 그 눈에는 금세 눈물이 고였고 온갖 걱정과 두려움이 한순간에 쏟아져 나왔다. 은서야, 괜찮니? 어디 다친 데는 없니? 어머니의 목소리는 가늘게 떨렸다. 늦가을 바람이 낡은 기와를 스치듯 애틋하고 조심스러웠다. 그 손길엔 온 마음을 다한 걱정과 사랑, 그리고 어쩌지 못하는 무력감이 고스란히 담겨 있었다. 혹시라도 이 손을 잠시라도 놓치면 딸이 또 어디 먼 세상으로 사라질까봐 두려웠다. 어머니의 손길에서 은서는 어릴 적처럼 다시 작아진 자신을 느꼈다. 세상의 험한 풍파 앞에서도 여전히 어머니의 품이 필요하다는 걸 절실히 깨달았다. 은서는 대답 대신 조용히 고개를 저었다. 그녀의 눈동자에는 어머니의 모든 걱정이 고요히 스며들다 이내 멀어지는 듯했다. 은서는 시선을 멀리 산 쪽으로 돌렸다. 옅은 안개 너머로 고철의 지붕이 어슴풀에 드러났다. 오래된 기와와 푸른 잎기, 아직 가시지 않은 향냄새까지 그 모든 것이 은서의 마음에 잔잔히 번졌다. 그곳은 늘 그녀의 안식처였다. 지치고 힘들 때마다 마음이 먼저 달려가는 곳. 어릴 적 기억과 은은한 종소리가 겹치는 곳. 사람의 작고 여린 마음도 산과 구름 앞에서는 솔직해질 수 있다는 걸 조용히 일러주는 곳이었다. 은서는 어머니의 손을 꼭 잡은 채 오래도록 말이 없었다. 말로 할 수 없는 아픔, 표현할 수 없는 서러움은 그저 저 산 너머 얇은 안개 사이로 흘려보낼 뿐이었다. 생일상이 다시 조용히 이어졌다. 오래된 한옥 부엌에 젓가락과 그릇이 부딪히는 소리만 나지막이 울렸다. 모두가 자리에 앉아 있었지만 아침의 그 온기와는 어딘가 조금 달라져 있었다. 평소의 따스함 속에 알 수 없는 먹먹함과 아릿한 미안함이 함께 묻어났다. 옥자 어머니는 남편에게 생선을, 딸에게는 떡 한 조각을 건네주었다. 소박한 손길 하나하나에 조금이라도 마음의 상처를 어루만지고 싶은 바람이 담겨 있었다. 종일 씨는 여전히 말이 없었다. 가끔씩 은서를 바라보다가 이내 고개를 숙이고 조용히 밥을 먹었다. 두꺼운 손등엔 아침부터 남은 떨림이 여전히 스며 있었다. 가을 햇살이 처마 끝에서 식탁을 노랗게 물들였다. 소나무 향, 절 마당에 남은 은은한 향냄새가 바람을 타고 들어와 오래된 세월과 사람의 정을 다시 한번 떠올리게 했다. 그 고요함 속에는 다하지 못한 말과 자식의 아픔을 대신해주지 못한 안타까움. 세월을 겪으며 아이가 너무 일찍 어른이 되어버린 데 대한 미안함이 스며 있었다. 그러나 말없이 건네는 손길, 식탁 너머의 따뜻한 눈길은 여전히 서로를 지켜주는 힘이었다. 세상의 풍파가 아무리 거세도 가족의 온기는 그렇게 조용히 이어졌다. 마당 바깥 노랗게 물든 솔잎이 오솔길을 가득 덮고 있었다. 오래된 산길, 이끼와 습기로 가득한 그 길 위엔 언젠가 누군가의 발자국이 여전히 남아있는 듯했다. 바람이 불면 마른 솔잎이 사각사각 소리를 내며 굴러다녔다. 그 소리는 은서를 오래전 추억 속으로 데려갔다. 어린 시절 아버지를 따라 맨발로 산을 오르던 날들,
작은 손으로 아버지의 손을 꼭 붙잡고 걷던 길이었다. 산길을 오른다는 그 모티프는 어린 시절부터 지금까지 은서의 기억 속에 끊임없이 반복되는 표식이었다. 초가을, 아직 쌀쌀한 공기, 소나무 숲 사이로 스며드는 햇살, 그리고 조금은 두렵고 조금은 설레는 마음으로 아버지 뒤를 천천히 따라가던 어린 은서. 지금은 어른이 되었지만 마음이 힘들 때마다 은서는 여전히 그 산길로 돌아가곤 했다. 마음속으로 산을 오르며 멀리서 들려오는 새소리와 절집 처마 끝에 남아있는 은은한 향 냄새를 떠올렸다. 외로울 때든 단단해지고 싶을 때든 그 길은 늘 자신만의 평화와 자유를 찾는 여정이었다. 솔잎은 여전히 한 겹 두 겹 쌓여 오솔길을 금빛으로 물들였다. 은서는 그 풍경에서 어린 시절의 자신, 사라지지 않은 소망과 믿음을 다시금 떠올렸다. 한옥부엌 한켠, 종일 씨는 조용히 매실주 병을 꺼냈다. 옥자 어머니가 해마다 봄이면 담가두던 그 술, 새콤달콤하면서도 어딘가 씁쓸한 맛이 세월의 뒤안길을 닮았다. 그는 아내에게 잔을 따라주고 딸에게도 작은 잔을 건넸다. 손끝이 조금 떨렸고 시선은 오래도록 두 여인의 얼굴을 머물렀다. 잔을 들고 종일 씨는 낮고 부드럽게 말했다. 에이, 우리 집은 늘 강해야만 했지, 그치? 그 한마디는 오래된 벽에 부딪혀 작게 퍼졌다. 위로이자 오래된 당부였다. 강인함 뒤엔 누구도 모르는 고단함과 말없이 삼켜온 눈물이 있었다. 가족을 지키기 위해 참고 견뎌온 수많은 밤들이 그 한마디에 모두 스며 있었다. 은서는 아버지와 어머니를 바라보았다. 두 사람의 눈동자엔 어딘가 이슬이 맺혀 있었다. 자랑스러움과 아련함, 그리고 말로 다 못하는 사랑과 연결감이 잔잔하게 깃들어 있었다. 손에서 손으로, 마음에서 마음으로 조용한 힘이 전해졌다. 그 작은 매실주잔 하나에 달콤함과 아릿함이 뒤섞여 인생의 모든 맛이 담긴 듯했다. 그리고 그 술처럼 이 가족도 서로에게 꼭 필요한 존재임을 다시금 느끼는 순간이었다. 낡은 집 벽 한켠, 바랜 달력 옆에는 오래된 흑백 사진 한 장이 소박한 나무 액자에 담겨 걸려 있다. 사진 속 은서는 아직 어린아이, 양갈래로 따은 머리에 동그란 얼굴, 해맑고 천진한 미소가 가득하다. 아버지 종일 씨의 어깨 위에 올라타 두 팔로 목을 꼭 끌어안고 있다. 뒷배경엔 예전의 울창한 소나무 숲이 펼쳐져 있다. 초가을 햇살이 나뭇잎 사이로 꿀처럼 쏟아지던 시절, 빛도 조금 흐릿하게 번져 사진 전체가 옅은 추억의 안개에 쌓여 있는 듯하다. 그 안에선 지금의 모든 슬픔도, 집 안을 감도는 외로움도 잠시 녹아내린다. 사진을 바라볼 때마다 세 사람 모두 잠시 말이 없다. 다시는 돌아갈 수 없는 시간, 너무도 소박하고 깊은 연결감, 오래도록 잊히지 않는 사랑이 고스란히 스며 있다. 나무 액자의 거친 결과 작게 남은 흠집마저도 가족의 시간이자 되돌아갈 수 있는 쉼터였다. 바깥 세상이 아무리 거칠어도 이 작은 집과 오래된 사진 한 장은 언제든 다시 품에 안을 수 있는 마지막 안식처임을 모두가 느꼈다. 밤이 깊어가고 강원도의 작은 마을에도 고요함이 내렸다. 바람이 한층 차가워지고 마당에 깔린 소나무 그림자 사이로 작은 벌레 소리만 속삭인다. 작은 방 안, 은서는 창가에 앉아 조용히 향을 피웠다. 희미한 등불 아래 그녀는 조심스럽게 한 줌의 향을 붙여놓고 천천히 손을 모았다. 향 냄새가 방 안 구석구석 스며들었다. 오래된 벽 틈마다, 훈련소에서 굳어진 손끝마다 은은하게 퍼졌다. 은서는 눈을 감고 아주 작은 목소리로 기도했다.
그동안 견뎌온 아픔과 지난날의 기억도 잠시 누그러졌다. 은서는 자신이 얼마나 작은 존재인지, 그래서 더더욱 평범한 일상을 지키고 싶다는 바람이 커져가는 걸 느꼈다. 가느다란 향 연기가 밤 안개에 섞여 창밖으로 흘러갔다. 그 연기와 함께 한 사람의 딸이 소망하는 작고 조용한 기도가 세상을 부드럽게 감싸주기를 바랐다. 가끔 은서는 노란 불빛과 은은한 향 냄새 속에서 조용히 앉아 창밖을 바라보았다. 그 눈동자는 가을 호수처럼 깊고 고요했다. 말로 다 할 수 없는 외로움이 고스란히 담겨 있었다. 누가 봐도 은서의 눈에는 오래된 슬픔이 드리워져 있었다. 마치 집 뒤 산꼭대기 위를 떠도는 구름처럼, 좀처럼 흩어지지 않는 쓸쓸함이었다. 수많은 폭풍우를 홀로 견뎌낸 이의 시선, 조용히 모든 고통을 감당해온 이의 침묵. 하지만 그 안에는 간절한 소망도 있었다. 부모님이 자신을 정말로 이해해 주길 바라는 마음. 내면 깊숙이 자리 잡은 상처와 약함까지도 안아주길 바라는 바람. 어린 시절처럼 엄마의 품에 안기고 아버지가 다정하게 물어봐 주길. 그 따스함과 용서를 여전히 은서는 간절히 원하고 있었다. 그녀의 눈빛은 차가우면서도 애틋하고 굳세면서도 평화를 갈망하는 마음의 풍경이었다. 잠 못 드는 밤이면 은서의 마음에는 어린 시절의 추억이 조용히 스며들었다. 초가을 산바람처럼 부드럽게 다가왔다. 그녀는 처마 밑에서 나무를 깎던 아버지의 손을 기억했다. 저녁 햇살 아래 나뭇결이 반짝이고 칼이 나무를 다듬는 소리가 고요히 울렸다. 두껍고 따뜻하고 거칠었던 그 손은 어린 시절 자신을 험한 산길에서 이끌어주던 든든한 버팀목이었다. 어머니의 손도 또렷하다. 가늘고 부드럽지만 정교하게 한복을 기우던 손, 바늘끝마다 담겨있던 자상함과 인내. 그 손길은 말없이 딸을 감싸는 자장가였다. 그리고 지붕 위를 스치는 바람, 마당을 울리던 아버지와 어머니의 웃음소리, 아이였던 은서의 맑은 웃음이 산바람과 햇살에 섞여 퍼졌다. 가끔은 그런 기억 하나만으로도 모든 외로움과 지친 마음이 눈 녹듯 사라졌다. 겨울밤 따뜻한 밥상, 두 손이 감싸주던 온기, 오래전 산에서 울려오던 웃음소리, 그것이 바로 은서의 뿌리이자 어디서든 다시 일어설 수 있게 해주는 힘이었다. 그날 밤이 지나고 강원도의 마을은 다시 평소의 고요한 일상으로 돌아갔다. 새벽닭 우는 소리, 굴뚝 연기, 맨발로 뛰노는 아이들, 밭이라는 어른들, 모두가 익숙한 자리에 있었다. 하지만 어딘가 달라진 온기가 마을 전체에 번졌다. 노인부터 아이까지 누구의 눈에도 자그마한 자부심과 따뜻함이 스며 있었다. 평소엔 조용하던 배신의 딸이 이제는 마을의 자랑. 모두가 기댈 수 있는 존재가 되어 있었다. 위험과 부당함 앞에 서서 모두를 지켜낸 용기에 어른아이 할 것 없이 마음 깊이 감동했다. 배씨 집 앞을 지날 때마다 이웃들은 조용히 고개를 숙여 인사했다. 굳이 말로 하지 않아도 눈길 하나에 감사와 존경이 담겨 있었다. 아이들은 은서 언니처럼 되고 싶다며 속삭였고 어른들은 서로 올곧게 살아야 한다고 마음을 다졌다. 누군가의 용기가 마을을 조금 더 단단하게, 서로를 조금 더 가깝게 만들었다. 어떤 시련이 닥치더라도 이곳엔 서로의 평화를 지켜줄 누군가가 있다는 사실이 모두의 가슴을 따뜻하게 했다. 긴 밤을 뒤척이고 새벽빛이 소나무 숲을 은은하게 적실 무렵, 은서는 산 위의 절에 다녀오기로 마음먹었다. 안개 속에 잠긴 오래된 절, 어릴 적부터 마음이 지칠 때면 늘 찾던 그곳이었다. 그 절에는 평생을 산과 함께 살아온 노스님이 계셨다. 은서에게 용서에 대해 가르쳐 주던 분. 이 세상에서 가장 어려운 일은 힘으로 이기는 것이 아니라 남을 그리고 자신을 용서하는 것이라고 하셨던 그 말씀. 그 따뜻한 목소리를 떠올리자 은서의 마음도 조금씩 풀어졌다. 집을 나서기 전 부모님의 고요한 잠든 얼굴을 바라보고는
조용히 문을 닫았다. 노란 솔잎이 깔린 산길을 따라 한 걸음, 한 걸음 오르기 시작했다. 산길을 오른다는 오랜 기억이 다시금 그녀를 감쌌다. 매 걸음마다 어제의 근심이 조금씩 가벼워지는 듯했다. 희뿌연 새벽 하늘 아래 은서의 그림자는 작고 단단하게 저를 향해 나아갔다. 그곳은 언제나 평온했고 모든 슬픔과 고민이 향냄새와 종소리에 실려 숲속으로 사라지곤 했다. 절로 오르는 산길엔 새벽 안개가 옅게 깔려 있었다. 한복 어깨를 타고 스며드는 찬 기운에 은서는 문득 몸을 움츠렸다. 소나무 숲을 휘감는 오솔길, 촉촉한 흙길에 남는 발자국마다 지나간 가을과 어린 시절 아버지와 함께 올랐던 기억이 겹쳐왔다. 그때의 웃음, 나뭇잎 사이로 스며든 향냄새가 어렴풋이 떠올랐다. 점점 높아질수록 안개는 짙어지고 마을의 소리들은 멀어졌다. 이제는 소나무 잎이 흔들리는 소리, 그리고 자신의 숨소리만이 귀에 또렷이 들렸다. 한 걸음 한 걸음 내디딜 때마다 은서는 지금 이 순간과 지난 시간의 경계가 흐려지는 것을 느꼈다. 겪어온 상처와 성장, 그 모든 것들이 이 길 위에서 다시 만났다. 가끔 멈춰서서 산 공기를 깊이 들이마셨다. 은군과 송진향이 가슴 깊이 스며들었다. 산을 오르는 이 여정은 단지 저를 향하는 길이 아니었다. 자신과의 조용한 대화, 어린 시절과 오늘을 잇는 시간, 잃어버린 것들과 희망을 잇는 다리, 용기와 용서를 잇는 발걸음이었다. 안개는 여전히 어깨를 감쌌고 저 멀리 절의 지붕이 희미하게 모습을 드러냈다. 그것은 긴 여정 끝, 다시 평안을 찾고 싶은 은서의 마음을 위한 작은 등불이었다. 사찰의 오래된 조상 제단 앞, 은서는 두 손을 모으고 조용히 무릎을 꿇었다. 옅은 향 연기와 아침 햇살이 어우러진 자리, 낡은 향로와 정갈하게 놓인 배 2개, 작은 물잔, 모든 것이 이 산에서 보낸 어린 시절처럼 소박했다. 은서는 눈을 감고 소리 없이 기도했다. 더 이상 큰 바람도 야심도 아니었다. 오직 가장 사랑하는 이들을 위한 소망뿐이었다. 아버지의 허리 통증이 빨리 낫기를, 기상 변화에 밤마다 고생하지 않기를. 어머니의 근심도 조금 덜어져서 내가 집을 떠나도 걱정 없이 편히 주무실 수 있기를. 절 마당을 울리는 종소리가 멀리 퍼졌다. 은서의 간절한 바람이 산과 하늘, 조상님께 전해지는 듯했다. 그 순간만큼은 모든 슬픔, 상처, 잘못까지도 조상님께 맡기고 다만 따뜻한 용서와 위로를 바랐다. 향 연기가 천천히 하늘로 오르며 은서의 마음까지 감싸 안았다. 부모님께, 그리고 언제나 돌아갈 수 있는 집에 평온과 안녕이 깃들기를 진심으로 기원했다. 어떤 마음은 말로 다 전하지 않아도 된다. 아버지와 딸이 손을 맞잡을 때 그 짧은 온기만으로도 모든 위로와 힘이 오간다. 크고 거칠지만 따뜻한 그 손이 어린 은서의 작은 손을 꼭 감싸주었다. 세월이 흘러 손에는 굳은 살이 더해졌고 딸의 손도 단단해졌지만 두 손이 마주 잡힐 때마다 두려움은 어느새 사라졌다. 오직 따뜻한 보호와 신뢰, 말없는 약속만이 손끝에 남았다. 삶의 풍파가 몰아쳐도 말로 다 못할 감정이 넘칠 때도 그 손길 하나면 충분했다. 절대 놓지 않겠다는 약속, 어떤 두려움도 함께 이겨낼 수 있다는 믿음.
그것이 은서에게 세상을 향해 다시 걸어갈 수 있는 용기를 주었다. 아무리 멀리 떠나 있어도 아버지의 손은 늘 돌아갈 곳이었고 인생의 뿌리이자 폭풍 속에서도 길을 잃지 않게 해주는 힘이었다. 창가의 낡은 나무 선반 위에는 은서의 추억이 담긴 작은 물건들이 가지런히 놓여 있었다. 군대 훈련소에서 힘겹게 직접 깎아 만든 나무 상자. 뚜껑엔 아직도 서툰 칼자국이 남아있다. 천천히 하지만 단단하게 자라온 은서의 시간과도 같았다. 옆에는 오래된 침향 염주가 조용히 자리하고 있다. 어머니가 겨울마다 손으로 굴리며 기도하던 염주. 가족의 평안을 빌던 그 간절한 소망이 한 알 한 알에 깃들어 있다. 서울로 떠나던 날 어머니가 조용히 은서의 손목에 염주를 감아주던 순간 말없이 이어지는 모녀의 마음. 그리고 아버지가 서둘러 써준 편지 한 장. 은서가 서울로 떠나던 그날 투박하지만 힘있는 글씨로 적힌 어디에 있어도 뿌리를 잊지 말고 바르게 살아라. 집엔 항상 네 자리가 있다는 당부. 그 종이 한 장에 아버지의 모든 사랑과 믿음이 고스란히 담겨 있었다. 작은 물건들이지만 이 모두가 은서의 삶을 지탱해주는 끈이자 힘들 때마다 기대어 쉴 수 있는 온기였다. 사랑, 용서, 그리고 가족의 소중함을 다시 일깨워주는 조용한 증거들이었다. 처음부터 끝까지 은서의 이야기는 용서와 포용, 가족의 연결과 조용한 외로움이 끊임없이 반복되는 흐름이었다. 이 힘들고 아픈 시간도 결국엔 가족의 사랑과 작은 손길, 오래된 추억에 의해 조금씩 치유되고 있었다. 용서는 타인에게만 해당하는 것이 아니었다. 자신의 약함과 실수까지도 껴안고 이해하는 일. 포용은 어머니의 바느질, 아버지의 무뚝뚝한 조언, 말없는 눈길 하나에 담긴 깊은 사랑이었다. 가족의 연결은 어린 시절의 웃음, 소나무 아래에서 뛰놀던 기억, 겨울밤 집안을 감싸던 향 냄새에서 피어났다. 그리고 그 모든 것 위엔 누구도 말하지 않는 외로움이 있었다. 세상 앞에 강해야 했던 시간, 마음속 말을 꾹꾹 눌러 삼키며 옛길을 따라 다시 절로 향할 때 느끼는 그 허전함, 오래된 종소리와 향내, 부모님의 손길을 통해서야 비로소 가라앉는 쓸쓸함이었다. 이 모든 감정이 겹겹이 쌓여 슬프지만 다정한 한 편의 노래가 되었다. 상처도 외로움도 모두 이해받고 서로를 용서하며 다시 한 번 더 사랑할 수 있는 힘이 거기서 자라났다. 늦가을 아침, 은서는 혼자 절 뒤 산꼭대기에 올랐다. 마른 솔잎 향기를 머금은 바람이 머리칼을 간지럽히고 훈련소의 거친 햇빛에 익은 얼굴을 시원하게 스쳤다. 아래로는 옅은 안개에 잠긴 강원도 마을. 기와 지붕이 듬성듬성 보이고 굴뚝 연기가 조용히 하늘과 땅을 잇고 있었다. 은서는 고개를 들어 크게 숨을 들이쉬었다. 작고 소박하지만 견고한 이 마을의 삶, 그리고 자신 안의 심장 소리가 또렷이 느껴졌다. 그 순간 이유 없이 눈물이 고요히 뺨을 타고 흘러내렸다. 슬픔이 아니라 오롯이 진실한 행복이었다. 부모님의 딸로 태어나 세상의 풍파 끝에 다시 이곳에 돌아올 수 있음에, 그리고 아무도 모르게 모두의 평화를 지키는 존재로 남을 수 있음에 대한 감사. 모든 외로움과 아픔이 바람 속에 녹아 사라졌다. 이제는 산과 집, 사랑과 추억의 일부가 된 듯한 평안함만이 남았다. 그저 이렇게 살아있음에, 사랑받았음에, 또 누군가를 지켜낼 수 있음에 마음이 차오르는 감사였다. 은서는 산 정상에서 조용히 눈을 감았다. 눈물은 가을바람에 섞여 사라지고 조용한 행복이 마치 절집 종소리처럼 골짜기마다 울려 퍼졌다.